హాయ్ అండి, వెల్కమ్ టు అవర్ సూర్యాస్ ఫుడ్ అండ్ బ్యూటీ ఛానల్. నేను మీ సూర్య చంద్రిక. హాయ్ అండి, క్రిస్మస్ వచ్చేసింది కదా, అందుకే క్రిస్మస్ కేక్ రెసిపీని మీతో షేర్ చేసుకుందాం అనుకుంటున్నా. బయట మనము ప్లమ్ కేక్స్ కొనుక్కుంటూ ఉంటాం కదా, సేమ్ అదే టేస్ట్ అండ్ ఫ్లేవర్తో ఇంట్లోనే ఈజీగా ఫ్లఫీగా కేక్ని చేసుకోవడం ఈరోజు మీకు చూపిస్తాను. దానికంటే ముందు ఎవరైనా ఫస్ట్ టైం మన ఛానల్ని చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలానే నా వీడియోస్ మీకు నచ్చితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి, ఒక లైక్ కూడా చేసేయండి. ఇక ఆలస్యం చేయకుండా మనం క్రిస్మస్ కేక్ రెసిపీని స్టార్ట్ చేసేసుకుందాం. క్రిస్మస్ కేక్ని ప్రిపేర్ చేసుకోవడానికి ఫస్ట్ స్టెప్ ఏంటంటే, నేను ఒక బాక్స్ తీసుకున్నాను. మీరు బౌల్ తీసుకుంటారా బాక్స్ తీసుకుంటారా అది మీ ఇష్టం. దానిలోకి నా దగ్గర ఉన్న డ్రై ఫ్రూట్స్ అన్నీ కూడా యాడ్ చేసుకుంటున్నాను. జీడిపప్పు, బాదం పప్పు, అలానే సారపప్పు, వాటర్ మిలాన్ సీడ్స్ అంటారు కదా అవి, వాటితో పాటు ఎండు ద్రాక్ష బ్లాక్వి తీసుకున్నాను. ఇంకా టూటీ ఫ్రూటీ అండి, ఇవి హోమ్ మేడ్ టూటీ ఫ్రూటీ. ఆల్రెడీ నేను టూటీ ఫ్రూటీ రెసిపీని కూడా షేర్ చేయడం జరిగింది. ఆ లింక్ కూడా నేను డిస్క్రిప్షన్లో ఇస్తాను, అది కూడా ఒకసారి చెక్ చేసేయండి. ఇప్పుడు ఒకసారి కలిపేసుకొని ఇవన్నీ కూడా మనం నానబెట్టుకోవాలి. నేనైతే ఇక్కడ గ్రేప్ జ్యూస్ని యూజ్ చేస్తున్నాను. మీకు కావాలంటే వేరే జ్యూస్ ఏదైనా కూడా యాడ్ చేసుకోవచ్చు, కాకపోతే సిట్రస్ జ్యూస్ అయితే చాలా బాగుంటుంది టేస్ట్. యాక్చువల్గా క్రిస్మస్ కేక్ని రమ్లో కానీ, వైన్లో కానీ, బియర్లో కానీ ఈ డ్రై ఫ్రూట్స్ అన్ని నానబెట్టి చేస్తారు అవుట్ సైడ్ కంట్రీస్లో. 20 days నానబెడతారండి. కానీ నేను ఇక్కడ ఒక నైట్ మాత్రమే నానబెట్టుకుంటున్నాను. ఇలా జ్యూస్ వేసుకొని కలిపేసుకొని మూత పెట్టేసుకొని ఒక నైట్ అంతా కూడా ఇలానే వదిలేస్తాను. అప్పుడు ఆ టూటీ ఫ్రూటీ కానీ, ఆ బ్లాక్ గ్రేప్స్ కానీ మనం వేసుకున్నవి ఏవైనా సరే చక్కగా జ్యూస్ని పీల్చుకొని మంచిగా టేస్ట్ బాగుంటుంది. అందుకే ఒక నైట్ దీన్ని వదిలేస్తాను. మీకు కావాలంటే ఒక 1 hour మాత్రం కంపల్సరీ నానబెట్టాలి. ఆ తర్వాత మీ ఇష్టం టైం, 1 hour నానబెట్టుకోవచ్చు లేదా ఒక నైట్, ఇంకా మీ ఇష్టం. 1 to 2 hours మాత్రం కంపల్సరీ నానబెట్టుకోండి, అప్పుడే టేస్ట్ బాగుంటుంది. నెక్స్ట్ స్టెప్ ఏం చేయాలి అంటే, నెక్స్ట్ డే మనం క్యారమిల్ ప్రిపేర్ చేసుకోవాలి కేక్ కోసం. దానికోసం నేను ఇక్కడ ఒక ప్యాన్ తీసుకున్నాను. దానిలోకి 1/2 కప్పు షుగర్ తీసుకుంటున్నాను. ఈ షుగర్తో మనం ఇప్పుడు క్యారమిల్ ప్రిపేర్ చేసుకోవాలి. ఈ క్యారమిల్తోనే మనం కేక్ ప్రిపేర్ చేస్తాం. షుగర్ వేసుకున్న తర్వాత ఎటువంటి వాటర్ యాడ్ చేయకుండా మనం ఈ షుగర్ని కరిగించుకోవాలి. ఇలా తిప్పుకుంటూ మంచిగా షుగర్ని కరిగించుకొని క్యారమిల్ని చేసుకోవాలి. షుగర్ కరుగుతుంది కదా, మెల్లమెల్లగా కలర్ కూడా చేంజ్ అవుతుంది. ఇలా చక్కగా గోల్డెన్ కలర్లోకి వస్తుంది క్యారమిల్ అనేది. జాగ్రత్తగా చేసుకోవాలి. స్టవ్ని లో ఫ్లేమ్లో పెట్టుకొని చేసుకోండి. షుగర్ మొత్తం కరిగిపోయింది కదా, ఇప్పుడు దీనిలోకి వాటర్ యాడ్ చేసుకోవాలి. నేను ఒక గ్లాస్ వాటర్ని తీసుకున్నాను. అన్నీ ఒకేసారి పోయకుండా కొద్ది కొద్దిగా వాటర్ని యాడ్ చేసుకుంటూ ఉండాలి. స్టవ్ ఆఫ్ చేసుకొని మాత్రమే వాటర్ పోసుకోండి. వాటర్ అన్నీ యాడ్ చేసుకొని మంచిగా కలిపిన తర్వాత మళ్ళా స్టవ్ ఆన్ చేసుకొని ఒక 2 నిమిషాల వరకు దీన్ని ఉడికించండి. లో ఫ్లేమ్లో పెట్టి 2 నిమిషాలు ఉడికిస్తే మంచిగా క్యారమిల్ సాస్ అనేది ప్రిపేర్ అవుతుంది. క్యారమిల్ సాస్ అయితే ప్రిపేర్ చేసేసుకున్నాం కదా, ఇప్పుడు దీనిని చల్లారనివ్వాలి. చల్లారేంత వరకు వెయిట్ చేద్దాము. చల్లారిన తర్వాత ఇప్పుడు పిండిని మిక్స్ చేసుకోవాలి కదా, దానికోసం నేను ఇప్పుడు ఒక బౌల్ని తీసుకున్నాను. ఈ బౌల్లో కేక్ బ్యాటర్ని ప్రిపేర్ చేసుకున్నాం. ఈరోజు ఎగ్స్ లేకుండా, వితౌట్ ఎగ్స్ నేను కేక్ బ్యాటర్ని ప్రిపేర్ చేస్తున్నాను, కేక్ని ప్రిపేర్ చేస్తున్నాను. పర్ఫెక్ట్ కొలతలతో ఈ క్రిస్మస్ కేక్ని ఎలా ప్రిపేర్ చేసుకోవాలనేది నేను చూపిస్తాను. జాగ్రత్తగా చూసి మీరు కూడా ఒకసారి ఇంట్లో ట్రై చేయండి. ట్రై చేసి టేస్ట్ ఎలా ఉందో నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయడం అయితే మర్చిపోవద్దు. ఇక్కడ నేను కొలత కోసం ఒక కప్ తీసుకున్నాను. 1/2 కప్పు కింద 1/4 ఉంది చూసారా, 1/4 కప్ వరకు మనం మెజర్ చేసుకోవాలి. 1/4 కప్ వరకు నేను ఇక్కడ పాలు తీసుకుంటున్నాను. పాలు ఎంత తీసుకున్నామో సేమ్ క్వాంటిటీలో ఇక్కడ కుకింగ్ ఆయిల్ని యూజ్ చేస్తున్నాను. ఆయిల్ని కూడా తీసుకోవాలి. మెజర్మెంట్ కప్స్ లేకపోయినా పర్లేదు, గ్లాసుతో అయినా సరే
మీ దగ్గర బౌల్స్ ఉంటే బౌల్స్ అయినా సరే మీరు కొలుచుకోండి, ఏం పర్లేదు. ఇప్పుడు ఆయిల్ని పాలని మంచిగా మిక్స్ చేసేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత దీనిలోకి మనం పిండిని కూడా యాడ్ చేసేసుకోవాలి. పిండిని జల్లించుకోవాలి కదా, దానికోసం నేను ఇక్కడ జాలి పెట్టుకున్నాను. దానిలోకి 1 కప్పు వరకు పిండిని తీసుకుంటున్నాను. 1 కప్పు పిండిని తీసుకొని జల్లించేసుకుంటాను. చూడండి, 1 కప్పు. ఈ కప్పుతో నేను మైదా పిండిని, కేక్ కోసం ఏ పిండి వాడతారో అదే పిండిని తీసుకుంటున్నాను. మీకు కావాలంటే గోధుమ పిండితో కూడా ఈ కేక్ని ప్రిపేర్ చేసుకోవచ్చు. కొలతలు కరెక్ట్గా రాకపోయినా మీరు ఏం కంగారు పడద్దు. బ్యాటర్ కన్సిస్టెన్సీ కరెక్ట్గా రాకపోయినా మనం తర్వాత దాన్ని అడ్జస్ట్ చేసుకోవచ్చు. ఈ కప్పు పిండిని తీసుకున్నాను కదా, ఇప్పుడు దీనిలోకి పాల పొడిని కూడా వేసుకోవాలి. దానికోసం నేను ఇక్కడ 1 టేబుల్ స్పూన్ మెజర్మెంట్ స్పూన్ని తీసుకున్నాను. దాంతో ఒక 3 స్పూన్ల వరకు నేను మిల్క్ పౌడర్ని దీనిలోకి యాడ్ చేసుకుంటున్నాను. మిల్క్ పౌడర్ 3 స్పూన్లు వేసేసుకున్నాను కదా, ఇప్పుడు ఒక 1/2 స్పూన్ వరకు యాలకులు, లవంగాలు, దాల్చిన చెక్క పొడిని వేసుకున్నాను. ఇది పూర్తిగా ఆప్షనల్. బయట కొన్న కేక్కి సేమ్ టేస్ట్ రావాలంటే ఈ పౌడర్ వేసుకోవాలి. మీరు వేసుకోకపోయినా పర్లేదు, వెనిల్లా ఎసెన్స్ అట్లా యాడ్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు ఇవన్నీ కూడా మంచిగా జల్లించేసుకుందాం. ఇలా మొత్తం జల్లించుకున్న తర్వాత ఒకసారి అంతా కలుపుకొని దానిలోకి మనం ఒక నైట్ ముందుగానే నానబెట్టి పెట్టుకున్నాం కదా డ్రై ఫ్రూట్స్, అదంతా కూడా వేసుకొని మంచిగా ఉండలు లేకుండా కలిపేసుకోవాలి. ఇలా కలుపుకున్న దానిలోకి ఇప్పుడు నేను వెనిల్లా ఎసెన్స్ని వేసుకుంటున్నాను. వెనిల్లా కాకపోయినా మీ దగ్గర ఏ ఎసెన్స్ ఉంటే ఆ ఎసెన్స్ని మీరు వాడుకోవచ్చు. ఎసెన్స్ని వేసుకొని అది కూడా ఒకసారి మిక్స్ చేసేసి దానిలోకి మనం క్యారమిల్ సాస్ని వేసుకొని అది కూడా మంచిగా మిక్స్ చేసేసుకోవాలి. మనకి బ్యాటర్ కన్సిస్టెన్సీ అనేది కరెక్ట్గా ఉంది. ఒకవేళ మీరు కలుపుకున్నప్పుడు పిండి కొంచెం లూజ్గా అనిపిస్తే దీనిలోకి కొద్దిగా పొడిపిండి వేసుకొని కలుపుకోండి. లేదా పిండి ఇంకా గట్టిగా ఉంది అనుకోండి, కొద్దిగా పాలు వేసుకొని కలుపుకోండి. ఇలా రన్నింగ్ కన్సిస్టెన్సీలో బ్యాటర్ అనేది ఉండాలి. ఫైనల్గా దీనిలోకి 1 స్పూన్ బేకింగ్ పౌడర్, అలానే 1 స్పూన్ బేకింగ్ సోడా, 2 సేమ్ క్వాంటిటీలో తీసుకోవాలి. ఇలా తీసుకొని దానిలోకి చాలా తక్కువగా వాటర్ని ఆ పౌడర్స్ మీద వేయండి. అలా చేస్తే త్వరగా యాక్టివేట్ అవుతాయి, మనకి కేక్ కూడా మంచిగా పొంగుతుంది. ఇలా మిక్స్ చేసేసుకొని వెంటనే మనం కేక్ మౌల్డ్లోకి వేసేసుకోవాలి. ఎప్పుడైతే మనం కేక్ మౌల్డ్లోకి ఈ బ్యాటర్ని ట్రాన్స్ఫర్ చేసుకుంటామో దానికి ముందు ఈ బ్యాటర్లోకి ఇవి వేసుకొని కలుపుకోవాలి. కలిపిన వెంటనే మనం మౌల్డ్లోకి ట్రాన్స్ఫర్ చేసేసుకోవాలి. నేను ఇక్కడ ఆల్రెడీ ముందుగానే బటర్ పేపర్ వేసుకొని పెట్టుకున్నాను. దానిలోకి బ్యాటర్ అంతా కూడా వేసేసుకుంటున్నాను. బ్యాటర్ అంతా కూడా కేక్ టిన్లోకి వేసేసుకున్నాను కదా, ఇప్పుడు కేక్ టిన్ని ఒకసారి ట్యాప్ చేసుకోవాలి. ఇలా కొంచెం కిందికి కొట్టామంటే పిండిలో ఉన్న ఎయిర్ బబుల్స్ అన్నీ కూడా పోయి పిండి మంచిగా పొంగుతుంది. ఇప్పుడు బేక్ చేసుకోవాలి కదా, దానికోసం నేను ముందుగానే స్టవ్ మీద ఒక బౌల్ పెట్టుకొని దానిలో ఒక స్టాండ్ పెట్టుకొని ప్రీ హీట్ చేసి పెట్టుకున్నాను. ఇప్పుడు దీనిలోకి మనం బ్యాటర్ వేసుకున్న కేక్ టిన్ని పెట్టేసుకొని మూత పెట్టుకొని బేక్ చేసుకుందాం. ఓవెన్ లేకపోయినా చక్కగా ఇలా బేక్ చేసేసుకోవచ్చు, కేక్ కూడా మంచిగా పొంగుతుంది. ఇలా మూత పెట్టేసి ఒక 40 మినిట్స్ వరకు బేక్ చేసుకోవచ్చు. కావాలంటే మధ్యలో కూడా చెక్ చేసుకోవచ్చు. ఒక అరగంట తర్వాత మూత తీసి చూస్తే కేక్ కొద్దిగా పొంగి ఉంటుంది. ఇప్పుడు దీనిలోకి మనకు కావాల్సిన డ్రై ఫ్రూట్స్ అన్నీ కూడా పైనుంచి వేసుకోవాలి. నేను ఇక్కడ కొన్ని వాటర్ మిలన్ సీడ్స్, ఇంకా బాదం పప్పులు చిన్న చిన్నగా కట్ చేసుకొని అవి వేసుకున్నాను. వాటితో పాటు పంకిన్ సీడ్స్, ఇంకా టూటీ ఫ్రూటీ, వీటితో పాటుగా జీడిపప్పు చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని అవి కూడా వేసేసుకున్నాను. ఇప్పుడు మూత పెట్టేసుకొని ఒక 25 to 30 మినిట్స్ బేక్ చేసుకున్నాము అంటే కేక్ మనకి పర్ఫెక్ట్గా బేక్ అయిపోతుంది. 25 మినిట్స్ అయిపోయింది. ఇప్పుడు మూత తీసి ఒకసారి చెక్ చేసుకుందాం మన కేక్ బేక్ అయిందా లేదా అని. దానికోసం నేను ఇక్కడ ఒక నైఫ్ తీసుకుంటున్నాను.
ఓకే, చూసారా నైఫ్కి ఏమాత్రం మనకి పిండి అంటుకోలేదు, అంటే కేక్ మనకి పర్ఫెక్ట్గా బేక్ అయిపోయినట్లే. ఇప్పుడు ఈ కేక్ టిన్ని బయటకు తీయాలి కదా మరి. ముందు స్టవ్ ఆఫ్ చేద్దాము. స్టవ్ ఆఫ్ చేసేసుకొని కేక్ టిన్ని బయట పెట్టేసుకుందాం. ఈ కేక్ చూస్తుంటేనే చాలా టెంప్టింగ్గా అనిపిస్తుంది కదా. డ్రై ఫ్రూట్స్ ఇష్టపడే వాళ్ళకైతే ఈ కేక్ చాలా చాలా బాగా నచ్చుతుంది. కేక్ టేస్ట్ చాలా టెంప్టింగ్గా ఉంది, కానీ తినాలంటే చల్లారేంత వరకు వెయిట్ చేయాలి కదా. తప్పదండి, వెయిట్ చేయాలి. వెయిట్ చేద్దాం మరి. ఓకే, కేక్ చల్లారిపోయింది. ఇప్పుడు దీన్ని డీమౌల్డ్ చేసుకుందాం. బటర్ పేపర్ వేసుకున్నాం కదా, కేక్ ఈజీగా డీమౌల్డ్ అయిపోయింది. ఈ బటర్ పేపర్స్ తీస్తుంటేనే కేక్ టెంప్టింగ్గా అనిపిస్తుందండి. ఎప్పుడెప్పుడు తినాలా అనిపిస్తుంది నాకైతే. ఇప్పుడు దీన్ని ఒక ప్లేట్ తీసుకొని ఇలా, ఓకే పర్ఫెక్ట్. చూసారా పైనుంచి డ్రై ఫ్రూట్స్ ఎంత అందంగా కనిపిస్తున్నాయో. ఇంకా ఆగలేను, కేక్ని కట్ చేసేస్తాను. కట్ చేసేసుకొని నేనైతే తినేస్తా. మీరైతే వీడియో చూశారు కదా, ఒకసారి ప్రిపేర్ చేసేసుకోండి. నేను ఎలా చేశానో అలా మీరు ప్రిపేర్ చేసేసుకోండి. టేస్ట్ చూసేయండి. నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయడం అయితే అస్సలు మర్చిపోవద్దు. నేను ఇక ఆగలేనండి, కట్ చేసేస్తా. బా, కేక్ అయితే ఎంత సాఫ్ట్గా ఉందంటే కట్ చేస్తుంటే నైఫ్ మెత్తగా లోపల దిగిపోతుంది. విష్ యూ ఏ మేరీ క్రిస్మస్. మీ అందరికీ క్రీస్తు జన్మదిన శుభాకాంక్షలు. ఎంజాయ్ విత్ దిస్ కేక్. ఓకే అండి, మరి వీడియో అయితే చూసేసారు కదా. నా వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి, అలానే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుసుకునేంత వరకు కీప్ స్మైలింగ్ అండ్ బీ హెల్దీ. ఎప్పుడు నవ్వుతూ ఆరోగ్యంగా ఉండండి. బాయ్ బాయ్.